This video is intended for WHO, CDC officials, and anyone who feel threatened by the coronavirus. Hopefully many viewers watch this. 안녕하세요. GNG 성룡입니다. 자, 이번에는 코로나19의 임상 양상 환자들의 어떤 증상들과 그런 것들에 대해서 좀 더 자세하게 알아보겠습니다. 한국에 많은 환자들이 있었는데요. 그 환자들의 확진자들의 치료를 담당을 하였던 중앙임상위원회 위원장님의 기자회견이 어제 있었습니다. 코로나19에 대한 적절한 치료와 임상 양상에 대한 이야기였는데요. 여러 보고에 따르면 무증상 환자가 80% 내지는 60% 등이 보고되고 있고, 어쨌든 대부분의 환자들은 아주 가볍게 지나가기 때문에 특별히 치료할 필요도 없을 정도이다. 그리고 나머지 20%의 환자들도 산소치료 등의 어떤 폐 기능 떨어진 것을 보존해주는 치료를 잘만 하면 잘 호전되는 것 같다라고 발표를 하였습니다. 특히 폐렴 환자들, 굉장히 이제 심하게 중증 환자들을 보게 되면 우리나라와 중국 자료를 모두 합쳐서 본 것입니다. 대부분 초기 7일간은 아무 증상이 없거나 아니면 경증에 아주 가벼운 증상이 있다가 갑자기 상태가 급격하게 나빠지는데 대부분 호흡곤란이 오게 되는 경우입니다. 그러니까 폐 증상입니다. 자, 그렇다면 폐병변에 관련된 CT 및 엑스레이 소견들을 보면 어떤지 살펴보겠습니다. 보통 폐에 침범한 구역이 많고 많이 침범할수록 좀 더 심한 질환이 된다. 너무 어떻게 보면 당연한 얘기입니다. 그리고 사망률도 높아진다라는 겁니다. 좀 당연한 얘기고요. 많은 바이러스가 노출이 되어서 그 많은 바이러스가 침투하여서 우리 폐를 먼저 공격하고 폐에 염증이 심해지면 증상이 심해지고 사망률도 높아진다. 그러한 얘기죠. 열이라든지 아니면 호흡곤란 등의 증상이 생기기 전에 입원한 환자들의 CT 스캔을 보게 되면 대부분의 환자에서 폐병변이 보이고 있습니다. 하지만 그 정도에 따라서 달라지지만 어쨌든 증상이 나타나기 전에 폐병변이 먼저 나타나는 환자들이 많다는 게 이 코로나 바이러스의 특징인데요. 특히 이러한 폐병변이 있고 빠르게 폐에서 폐렴이 진행되는 환자들이 좀 더 중증의 환자가 되고, 그리고 좀 더 사망률도 높은 것으로 알려져 있습니다. 코로나 바이러스의 가장 큰 특징으로 알려진 발열의 경우에는 실제로는 확진 환자 내지는 입원실 환자의 약 절반 정도 해당하는 수준이어서 실제로는 열이 없다 하여서 바이러스가 없다라고 절대로 간과할 수는 없습니다. 기침이나 발열 없이 호흡곤란도 없이 산소 포화도 검사해서 산소 포화도가 낮아져 있는 것이 유일한 증상인 경우도 있다는 것 참조해야 될 것 같습니다. 자, 그리고 특징적인 임상 양상을 보게 되면 폐렴이 심해져서 유증상으로 치료가 필요한 환자들의 경우에는 대부분이 바이러스에 접한 뒤 6일경에 호흡곤란이 생기면서 점점 더 심해지고 사망하는 경우까지 발생하고 있는 경향을 보이고 있는데요. 이건 굉장히 좀 어떻게 보면 빠른 전개라고 볼 수가 있습니다. 자, 임상 양상과 병리 생태를 보았을 때 두 가지 질환이 전혀 임상 양상이 약간 좀 다른 경향을 보이게 되는데요. 하나는 아주 무증상 아니면 경증, 굉장히 가볍게 지나가고 폐렴이 거의 발생하지 않는 환자들이 있고, 아니면 초기부터 폐렴이 발생을 하고 하지만 증상이 없다가 7일 정도 지나면서 확 폐렴이 심해지면서 호흡곤란이 오면서 굉장히 위험한 중증으로 그리고 사망으로 이르게 되는 두 가지 임상 양상이 아주 큰 사망률도 차이가 나고 굉장히 임상 양상도 다르게 되는데요. 그러한 차이가 어떤 것인지 우리는 좀 더 많이 조사를 해봐야 될 것 같습니다. 여기서부터는 제 생각인데요. 어떠한 손을 통해서 눈이나 코의 점막이나 입의 점막으로 전염되는 경우와 상대방이 내뿜은 비말에 직접적으로 노출해서 폐로 비말이 바로 들어오는 경우에 임상 양상이 다르리라 저는 생각을 하는데요. 저는 그렇게 추측을 하고 있습니다. 그러니까 쉽게 말씀드리면 환자가 내뿜은 비말이 바로 침투하여서 폐로 바로 넘어가게 될 경우에는 상당히 빠르게 폐렴이 발생하게 되고, 이는 임상 양상에서도 좀 더 심하고 죽음까지도 이를 수 있는 심각한 코로나 바이러스 폐렴으로 진행되고, 손을 통해서 전염되는 경우에는 눈, 코, 입 점막에 감염이 되고
그곳에서 좀 더 바이러스 감염이 진행된 그 후에 전신 감염을 통해서 폐렴으로 진행을 하기 때문에 폐렴이 진행되려면 시간도 좀 더 오래 걸리고, 그로 인해서 우리 몸에서 벌써 그 바이러스에 대해서 면역력이 발생을 하게 되면 벌써 그 큰 일 치르지 않고 거의 무증상 내지는 아주 약한 증상의 감기 수준의 약한 증상의 코로나 바이러스로 넘어가는 것이 아닌지 저는 그렇게 추정을 하는데요. 이 부분에 대해서는 많은 연구가 필요할 것 같습니다. 만약에 그러한 생각이 맞다라고 하면 마스크가 그냥 단순히 감염, 전파력만 낮춰주는 것이 아니라 폐로 들어가는 다이렉트하게 폐로 비말이 들어가는 것을 막아줌으로 해서 중증도도 낮추고 사망률도 낮출 수 있는 거 아닌가, 그렇게 저는 생각하고 있습니다. 그래서 결과적으로 저는 WHO라든지 아니면 질병관리본부에서 다음과 같은 내용을 빠르게 확인해야 될 부분이라고 생각합니다. 첫 번째, 무증상 확진자들 중에 코로나 바이러스의 PCR 검사에서는 양성이 나왔지만 폐렴이 없는 환자들의 경우에 실제로 사망률도 낮고 병의 경과도 훨씬 더 간단하게 감기 수준으로 그냥 넘어가는 질환인지 확인이 필요하고요. 두 번째, 초기부터 폐병변이 있는 경우, 폐병변이 빠르면 빠를수록 좀 더 빠르게 병이 더 악화되고 그리고 사망률도 실제로 더 높은지, 그러니까 바이러스에 그냥 많이 노출되면 되는 것인지, 아니면 손을 통해서 전염되는 것과 비말을 통해서 바로 폐로 전염되는 것의 차이인지, 아니면 환자가 나이가 젊거나 나이가 많거나 아니면 건강 정도에 따라서 면역력에 따라서 이런 식으로 차이가 나는 것인지, 그거에 대해서 좀 더 역학적 조사와 여러 가지 조사를 통해서 빠르게 확인해야 할 부분이라고 생각을 합니다. 감염 종류에 따라서 임상 양상 차이와 중증도 그리고 사망률의 차이를 좀 더 명확히 알아내게 된다면 우리가 얻을 수 있는 것이 굉장히 많습니다. 이 부분이 명확해지면 어떤 것을 우리가 얻을 수 있는지에 대해서 다음 시간에 이야기를 해보겠습니다. 이상 감사합니다.